지금 이 영상을 누른 순간에도 머릿속에서는 여러 생각이 동시에 지나가고 있을지 몰라요. 오늘 있었던 일, 하지 말았어야 했던 말, 괜히 떠오르는 걱정들. 이상하게도 잠들기 직전이 되면 하루 중 가장 조용해야 할 시간이 오히려 가장 시끄러워집니다. 많은 사람들이 이걸 의지가 약해서라고 생각해요. 하지만 그건 전혀 사실이 아니에요. 오히려 하루를 버텨낸 사람일수록 이 시간에 생각이 많아집니다. 계속 정신없이 움직일 때는 마음이 따라올 틈이 없었는데 멈추는 순간 그동안 눌러두었던 것들이 한꺼번에 올라오는 거죠. 그래서 지금 이 상태는 잘못된 것도 이상한 것도 아닙니다. 오늘 하루 충분히 애썼다는 신호에 더 가깝습니다. 지금은 이 생각들을 정리하지 않아도 괜찮아요. 해결하지 않아도 되고 결론을 내리지 않아도 됩니다. 오늘 밤의 목표는 잠을 자야 하는 것이 아니라 잠과 조금 가까워지는 것뿐이에요. 눈을 감아도 괜찮고 뜨고 있어도 괜찮아요. 이 소리를 집중해서 들을 필요도 없습니다. 그냥 창밖에서 비가 내린다고 상상만 해도 충분해요. 빗소리는 무언가를 설득하지 않습니다. 조용히 같은 리듬으로 옆에 있어줄 뿐이에요. 지금 이 순간만큼은 내일의 일도 지나간 일도 잠시 내려놓아도 됩니다. 이 소리는 당신을 바꾸려고 하지 않고 재촉하지도 않습니다. 그저 오늘 밤을 혼자 버티지 않도록 옆에 있어주는 역할만 할 거예요. 이제부터는 말 대신 소리만 남겨둘게요. 아무것도 하지 않아도 괜찮습니다. 그냥 이 시간에 머물러 주세요.